ग्लास आसे एतु ना फर्स्ट फ्लोर एतु स्टेयरकेस ग्राउंड फ्लोर नो हेतु हाफ फ्लोर तात सीन एटा आसे गुलिरने बा अलप दिन आगते देवबोध फकिया डांगरिया किबा रिकन्स्ट्रक्शन होय आसिले बहुत बस्तु अनानिया करा देखिसिलु तात लागियो फुटियो पारे हेतु एटा होल एतु मोर बेडरूमो नहय बाथरूमो नहय किचेनो नहय स्टडी रूमो नहय कइले जे मोर बाकी होले चिंतित हब लगे कथा टर्मिनल सगे माने कबालत काजिया कइले तारमें कजिया कह मैं रूम पर नामी गलो जार कजिया कलो तक कलो इतना खड़ा हो मैं बाहर ले गलोगे गई पे गुली चलाल ये गुबेल्स बाणी क्या देवाली दिना गुली चालन मजदूर कौनबा क्या आगत इतना धोल देवाली गुली चालन हमें बार नुशुने बोम सोम फुटी थके गुली शब्द हम बोम बुली भाई कि आगत गुली चालन हमें इतना पिंड्रप सैलेन्ट आपके गुली जुंगा थके रदू थके खुंदो हो पड़े ग्लास तो गोटे ग्लास भागि जाए जैसे आम गाड़ी के आगफल टायर पर लगे पे शिलगुटी पे ग्लास जैसे मारे तैयार एने फुटाई हो जाए तो नजान फरेन्सिक एक्सपार्टे हम कब कि किसान चेनेल कह दिले तो गुली देवाली गुली चलिसे कौनबा कह एम आगते गुली चलिसे पिस्तल सबे आजिकल कार ना आपसे लाइसेंस ड्राइव कौन लो फुरे लाइसेंस ड्राइव सबे जाने और मैं भाव जो बेसि भगवे आज मोटे बहुत बेसिये आज मैं सहयोग बोले आसे कि मोर घर धरने बोले यू अमुक कहले मैं अमुक सस्पेक्ट करूँ इतना तो ना प्रथम तो प्रूफ हम लगे किहर इले तो अनेक रिनोवेशन हो बस्तु बानी नि थके सीसीटीवी केमेरा ना विकल्प सीसीटीवी केमेरा ना एबार मोर आसिले आगते मोर साइकेल हेरा सीसीटीवी मैं भय खाते चूरे साइकेल কইছে মিনাচুকিয়ার নাম তো কইছে মানে হোয়াট ইজ দিস সরসিত বলি কইছে সরসিত সরসা কোট ফুনিছে কোক তেওলকে নাম তোই কইছে যেতে আর কি সরসিত মানে সরসা তো ফুনিছে সরসা হইলে তো তেওলকে নিজাকেও ইনভেস্টিগেশন কইব লাগে নয় গ্লাস খন ইয়াত আছে এটু না ফার্স্ট ফ্লোর এটু স্টেয়ারকেস স্টেয়ারকেস গ্রাউন্ড ফ্লোর নহয় তো হাফ ফ্লোর তাত সিন এটা আছে গুলিরনে বা অলপ দিন আগতে দেববোধ ফকিয়া ডাঙরিয়া কিবা রিকনস্ট্রাকশন হয়ে আছিলে বহুত বস্তু অনানিয়া করা দেখিছিল তাত লাগিও ফুটিও পারে হেতু এটা হল এটো মোর বেডরুমও নহয় বাথরুমও নহয় কিচেনও নহয় স্টাডি রুমও নহয় কইলে যে মোর বাকি হবে চিন্তিত হব লাগে কথা টার্মিনাল সগে মানে কাবালত কাজিয়া কইলে তার মানে কাজিয়া কই মই রুমৰ পৰা নামি গলো যার লগত কাজিয়া কলো তাক কলো যে ইয়াত খাড়া হৈ থাক মই বাহিরলে গলোগে গৈ পেলাই গুলি চলালো এটো কেনেকুৱা গুবেলছৰ বাণী কোনবাই কয় দেৱালী দিনা গুলি চালনের মাজত কোনবাই কয় আগত এতিয়া ধৰিলক দেৱালীত গুলি চালনা হলে বাৰ নুশুনে এনান বোম সোম ফুটি থাকে গুলি শব্দ হলেও বোম বুলি ভাবিব কিন্তু আগত গুলি চালনা হলে ইয়াতো পিণ্ড্ৰপ চাইলেণ্ট এটা হৈ থাকে আপোনালোকে ইয়াতে থাকে গুলিও জোঙা থাকে ৰদো থাকে ৰদো খুন্দিয়ালেও হ'ব পাৰে গ্লাছতো গোটেই গ্লাছখন ভাগি যায় যেনেকৈ আমাৰ গাড়ীত কেতিয়াবা আগফালৰ টায়াৰ পৰা লাগি পেলাই শিলগুটি আহি পেলাই গ্লাছত যেতিয়া মাৰে তেতিয়াও এনেকুৱা ফুটাই হৈ যায় সেইটো নাজানো সেইটো ফরেন্সিক এক্সপার্টে হব কব কিন্তু তো কিছুমান চ্যানেল কয়ে দিলে এই গুলি দেওয়ালিত গুলি চলিছে কোনবাই কলে এমাহ আগতে গুলি চলিছে পিস্তল সবই আছে আজকাল কার না থাকে আপনার মারণাস্ত্রটা লাইসেন্স আছে লাইসেন্স ড্রাই কোনে লই ফুরে এই লাইসেন্স ড্রাই সবে জানে আর মই ভাবো যে বেশি ভাগই আছে মোটকে বহুত বেশি আছে মই খাই বলে আছে কি মু ঘর ধরতে বলে এটু আমুকে কইলে মই আমুক সাসপেক্ট কইছো এটা তো নাই প্রথম তো প্রুফ হব লাগিব কি হর এলে তো অনেক ধরনের রিনোভেশন হয়ে থাকে তার বস্তু বানি নি থাকে সিসিটিভি ক্যামেরা নাই আর বিকল্প সিসিটিভি ক্যামেরা নাই এবার মোর আসিলে আগতে মোর সাইকেল হারাইছিল এই সিসিটিভি মই ভয় খাওয়াতে চুরে সাইকেল দি গলি কইছে মিনাচুকিয়ার নাম তো কইছে মানে হোয়াট ইজ দিস সরসিত বলে কইছে সরসিত সরসা কোট ফুনিছে কোক তেওঁলোকে নাম তোই কইছে যেতে আর কি সরসিত মানে সরসা তো ফুনিছে সরসা হইলে তো তেওঁলোকে নিজাকেও ইনভেস্টিগেশন করব লাগে নয়